ผู้มีความดี จงรักษาความดีของตนไว้ รักไขยา นาคตัง ภะยัง พึงป้องกันภัยที่ยังมาไม่ถึง เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี จงมีแด่ครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณรแม่ชีขะโยม พร้อมด้วยอุบาสกอุบาสิกา ผู้ใคร่ในธรรมตังหลายทุกคนทุกท่าน ตี้เปิดเครื่องฮับฟังอยู่ในขณะนี้ รายก๋านนี้ก็คือรายก๋านประทีปธรรมวันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นประจ๋ำทุกวันพฤหัสบดีตี้ 2 ของเดือนนะ วันพฤหัสตี้ 2 ของเดือน ทางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อจาวประชา ทุกๆ สถานี ทุกๆ อำเภอจังหวัดตี้มีสถานีอยู่ ก็จะมีก๋านถ่ายทอดสัญญาณรายก๋านอันนี้สู่ศรัทธาประชาชน ญาติโยมตังหลาย ตี้อยู่ในถิ่นตี้นั้น ได้ยินได้ฟังโดยทั่วถึงกั๋นนะ แล้วตี้ตุ๊ลุงจัดรายก๋านวันพฤหัสนี้ ก็จะเอาสถานีวิทยุดอยหมอกเรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ คณะทีมงานของคุณโยมดารุณี ได้ถวายเวลาหื้อมาจัดรายก๋าน และนอกจากนั้นก็จะมีก๋านถ่ายทอดสัญญาณรายก๋านนี้ไปยังสถานีต่างๆ ตี้อยู่ต่างอำเภอ ตี้อยู่ต่างจังหวัด ตี้ท่านสามารถฮับฟังได้ อันนี้ก็ต้องขอขอบใจ๋ อนุโมทนาขอบพระคุณเจ้าของสถานีทุกๆ ท่าน ตี้ได้เกาะสัญญาณสืบต่อกั๋นไป เปื้อหื้อแก่ญาติโยมตังหลาย เปิดเครื่องฮับฟังได้นะ ต้องอนุโมทนาสาธุเป๋นอย่างมาก วันนี้ก็เป๋นวันพฤหัสบดีตี้ 18 กรกฎาคม พุทธศักราช 2567 ขึ้น 13 ค่ำ เดือน 10 เหนือ วันนี้ วันพูกก็จะเป๋นวันโกนแล้วเนาะ จะเข้าพรรษาแล้วเนี่ย จะทำบุญเข้าพรรษาแล้ว วันพูกก็เป๋นวันโกน วันโกนนี่ส่วนมากศรัทธาญาติโยม บางคนเปิ้นก็จะมาตานขันข้าวเหียก่อน เพราะว่าถ้าจะไปตานวันเดือน 10 เป็ง หรือวันอาสาฬหบูชานั้น มันมากมันนักล้ำไปนะ เปิ้นว่าอย่างนั้น มันสูนกั๋นตวย หลายสิ่งหลายอย่าง เพราะนั้นบางคนเปิ้นก็มาตานวันนี้ก็มี แล้ววันพูกแหมเปิ้นก็จะมาตานก็มี อันตี้มีความพร้อมเนาะ ก็บ่เป๋นหยัง แล้วแต่ญาติโยม มีความพร้อมเมื่อใดจะทำบุญเมื่อใด มันก็เป๋นบุญเมื่อนั้นน่ะ เฮาบ่จ๋ำเป๋นต้องเอาเป๋นวันพระ วันนั้นวันนี้ บ่ใจ้วันพระก็ได้ เพราะว่าวันอย่างต่างๆ มันเป๋นของสมมุติกั๋นขึ้นมาเนาะ ก๋านทำดี ทำวันใดก็ได้ วันใดเฮาทำดี วันนั้นก็เป๋นวันดีของเฮาเนาะ อย่างนี้ เข้าใจ๋อย่างนี้ วันอาสาฬหบูชา ซึ่งก็เป๋นวันสำคัญวันนึ่ง ตางพระพุทธศาสนาเนาะ มันตรงกับวันขึ้น 15 ค่ำ เดือน 8 ใต้ เดือน 10 เหนือเนาะ เดือน 8 ใต้ เดือน 10 เหนือ ก็เรียกว่าเป๋นวันอาสาฬหบูชา ก็คือเป๋นวันตี้พระพุทธองค์ทรงแสดงธรรมเทศนา หรือหลักธรรมตี้ทรงตรัสรู้เป๋นครั้งแรก ในวันอาสาฬหบูชานี้ ก็คือวันตี้พระพุทธเจ้าได้ทรงประกาศพระพุทธศาสนาเป๋นครั้งแรก หลังจากตี้พระองค์ตรัสรู้ได้ 2 เดือน โดยแสดงปฐมเทศนา กำว่าปฐมเทศนาก็คือเทศนากัณฑ์แรกนะ กัณฑ์แรก โปรดพระปัญจวัคคีย์ตังห้า อันมีพระโกณฑัญญะ พระวัปปะ พระภัททิยะ พระมหานามะ พระอัสสชิ ตี้ป่าอิสิปตนมฤคทายวัน เมืองพาราณสีนะ เมืองพาราณสี แคว้นมคธ ประเทศอินเดียปู้นเนาะ ในเมื่อแสดงพระธรรมเทศนาจบลง ก็ทำหื้อพระอัญญาโกณฑัญญะได้ดวงต๋าหันธรรม ได้บรรลุนะ ได้บรรลุธรรมนี่นะเนาะ ได้บรรลุธรรมก็คือได้ฮู้ธรรมอะ ได้ดวงต๋าหันธรรมอะ ได้บรรลุธรรมอะ และก็ขอบวชเป๋นพระภิกษุในพระพุทธศาสนาเป๋นรูปแรกนะ เป๋นรูปแรก เมื่อก่อนนี้มันมีแต่พระพุทธเจ้ากับพระธรรมนะ พระสงฆ์ยังบ่เกิดยังบ่มี พระสงฆ์เพิ่งจะมีในวันนี้ ก็คือพระอัญญาโกณฑัญญะนั่นแหละ เป๋นคนแรก เป๋นองค์แรกตี้ขอบวชนะ ในตางพระพุทธศาสนา โดยก๋านขอฟังธรรม ได้ฟังธรรมอริยสัจสี่ อนุปุพพิกถาห้านั่นแหละเนาะ ตี้เฮาได้ฮู้กั๋นได้ยินกั๋น ก็จึงถือว่าวันนี้เป๋นวันสมบูรณ์แห่งพระรัตนตรัย ก็คือมีครบทั้งสามรัตนะ คือพุทธรัตนะ ธรรมรัตนะ และสังฆรัตนะ ก็คือมีพระพุทธเจ้า พระธรรม พระสงฆ์ อี้เนาะ เกิดขึ้นในโลกสมบูรณ์แล้วในวันนี้ พระสงฆ์เกิดขึ้นในวันนี้ วันอาสาฬหบูชานี่ แน่เนาะ จึงถือว่าวันนี้เป๋นวันพระรัตนตรัยครบองค์สามบริบูรณ์ครั้งแรกในโลกนะ ครั้งแรกในโลกโตย คือมีทั้งพระพุทธเจ้า พระธรรม และพระสงฆ์ ซึ่งเหตุก๋ารณ์นี้เกิดขึ้นก่อนพุทธศักราช 45 ปี๋ ทั้งนี้ พระธรรมที่พระพุทธเจ้าทรงแสดงแก่ปัญจวัคคีย์ทั้งห้านั้น เรียกว่าธรรมจักรกัปปวัตตนสูตรนะ ธรรมจักรกัปปวัตตนสูตร แปลว่าพระสูตรแห่งก๋านหมุนวงล้อธรรม เฮาจะหันสัญลักษณ์ของธรรมจักรเป๋นวงล้อเนาะ ตี้มีภิกษุปากั๋นเข็นนั่นแหละ เข็นวงล้อน่ะ ซึ่งหลังจากปฐมเทศนากัณฑ์แรก หรือเทศนากัณฑ์แรกเนี่ย ตี้พระองค์ทรงแสดงจบลงเนี่ย พระอัญญาโกณฑัญญะได้ดวงต๋าหันธรรม สำเร็จเป๋นพระโสดาบันนะ จึงขออุปสมบทเป๋นพระภิกษุในพระพุทธศาสนา พระพุทธเจ้าก็ได้ทรงประทานอุปสมบทหื้อแก่อัญญาโกณฑัญญะ ด้วยวิธีตี้เรียกว่า เอหิภิกขุอุปสัมปทา เอหิภิกขุอุปสัมปทา แปลว่าหยัง ก็แปลว่า พระพุทธเจ้าทรงประทานเองนั่นแหละ ก็คือพระพุทธเจ้าเป๋นผู้บวชหื้อนี่เนาะ พระโกณฑัญญะจึงได้เป๋นพระอริยสงฆ์องค์แรกในพระพุทธศาสนานะ เป๋นพระภิกษุหรือพระสงฆ์องค์แรกในพระพุทธศาสนา ตี้พระพุทธเจ้าทรงบวชหื้อด้วยเอหิภิกขุอุปสัมปทา ก๋านบวชง่าย บ่ใจ้เหมือนอย่างสมัยบ่าเดี่ยวนี้เนาะ พระพุทธเจ้าเพียงตรัสเป๋นพระวาจ๋าว่า เธอจงเป๋นภิกษุมาเถิด ธรรมอันเรากล่าวดีแล้ว เธอจงประพฤติพรหมจรรย์ เพื่อเป๋นตี้สุดแห่งทุกข์โดยชอบเถิด นี่นะ พระพุทธเจ้าตรัสอย่างนี้ ก็เป๋นตุ๊เจ้ามาเลยอะ เป๋นตุ๊เจ้ามาเลยนะ เออ อันเนี้ยเปิ้นเรียกว่าพุทธเจ้าทรงประทานเองด้วยเอหิภิกขุอุปสัมปทา ตรัสเป๋นพระวาจ๋าอี้ก็เป๋นตุ๊เจ้ามาละ เฮาบ่ต้องมาเป๊กมาบวชกั๋นในสีมา บ่ต้องมีพระสงฆ์ห้ารูปขึ้นไป เออ เนี่ย สมัยพุทธกาลเป๋นอย่างนั้น ต่อมาก็จะมีพระวัปปะ พระภัททิยะ พระมหานามะ พระอัสสชิ ตี้เป๋นเพื่อนกั๋นตึงโกณฑัญญะ ได้ขอบวชตวยกั๋นหมดเลย ได้อุปสมบทต๋ามลำดับ ทีนี้ใจ๋ความสำคัญของก๋านปฐมเทศนานั้น ก็มีหลักสำคัญอยู่สองประก๋านนะ เปิ้นว่าอย่างนั้น คือหนึ่ง มัชฌิมาปฏิปทา หรือทางสายกลาง คำว่ามัชฌิมานี่นะ คือก๋านปฏิบัติสายกลาง เป๋นข้อปฏิบัติตี้เป๋นกลางกลาง เป๋นกลางกลางก็คือ บ่เป๋นต้นบ่เป๋นป๋าย คือเป๋นกลางกลางเนี่ย ถูกต้องและเหมาะสมตี้จะได้บรรลุนะ ตี้จะได้บรรลุ ตี้จะได้บรรลุ ตี้จะไปบรรลุเถิงจุดหมายได้ บ่ใจ้ก๋านดำเนินชีวิตตี้เอียงสุดนะ สองอย่าง หรืออย่างใดอย่างนึ่ง คือก๋านหมกมุ่นในความสุขตางก๋าย มัวเมาในรูป เสียง กลิ่น รส โผฏฐัพพะ อย่างเนี้ย รวมความเรียกว่าเป๋นก๋านหลงเพลิดเพลินหมกมุ่นในกามสุข หรือตี้เรียกว่ากามสุขัลลิกานุโยคนั่นแหละ กามสุขัลลิกานุโยค ก๋านสร้างความลำบากหื้อแก่ตนเอง เปิ้นว่าอย่างนั้น หรือความสุข ดำเนินชีวิตอย่างเลื่อนลอย เช่น บำเพ็ญตบะ ก๋านทรมานตน คอยพึ่งอำนาจสิ่งศักดิ์สิทธิ์เป๋นต้น เนี่ย ซึ่งก๋านดำเนินชีวิตแบบตี้ก่อความตุ๊กข์หื้อแก่ตน เหนื่อยแรงก๋าย แรงสมอง แรงความกึ๊ด รวมเรียกว่า เปิ้นเรียกว่าอัตตกิลมัฏฐานุโยค คือก๋านบำเพ็ญต๋นหื้อเหน็ดเหนื่อยเปล่านะ ตี้พระพุทธองค์ทรงไปบำเพ็ญน่ะ ภายใต้ต้นศรีมหาโพธิ์นะ ผลสุดท้ายพระองค์ก็ทรงบำเพ็ญทางใจ๋อะ จึงได้สำเร็จเนาะ ดังนั้นเพื่อละเว้นห่างจากก๋านปฏิบัติทางสุดเหล่านี้ ต้องใจ๊ทางสายกลาง ใจ๊ทางสายกลาง เปิ้นบ่ปฏิบัติเคร่งจ๋นเกินไป และบ่ปฏิบัติหย่อนยานจ๋นเกินไป ก็คือปฏิบัติเป๋นสายกลางนะ ต๋ามสบายสบายเนี่ย จึงได้สำเร็จนะ ซึ่งเป๋นก๋านดำเนินจีวิตด้วยปัญญา โดยมีหลักปฏิบัติเป๋นองค์ประกอบอยู่แปดประก๋าน ตี้เรียกว่าอริยอัฏฐังคิกมรรค อริยอัฏฐังคิกมรรค อริยะคือประเสริฐอะเนาะ อัฏฐะก็คือแปดเนาะ มรรคก็คือหนตางอะเนาะ ก็รวมเรียกแล้วว่ามรรคมีองค์แปดนั่นเองนะ มรรคมีองค์แปดนั้นได้แก่หยัง ก็คือ หนึ่ง สัมมาทิฏฐิ มีความหันชอบ คือฮู้และเข้าใจ๋ถูกต้อง หันต๋ามตี้เป๋นจริง หันต๋ามตี้เป๋นจริง สอง สัมมาสังกัปปะ ดำริชอบ ก็คือ กึ๊ดสุจริต ตั้งใจ๋ทำสิ่งตี้ดี ตี้งาม สาม สัมมาวาจ๋า เจรจาชอบ ก็คือกล่าวกำสุจริต บ่จุบ่หลอก บ่โกหก พูดปดมดเท็จอะหยัง พูดแต่ความจริงนั่นแหละ เจรจาแต่ความจริง เนี่ยเรียกว่า ตั้งใจ๋ทำงาน ทำสิ่งตี้ดีงาม สาม สัมมาวาจ๋า เจรจาชอบ คือกล่าวกำสุจริตตี้ว่านั้น สี่ สัมมากัมมันตะ กระทำชอบ ก็คือทำสิ่งตี้สุจริต ห้า สัมมาอาชีวะ ก็อาชีพชอบ ก็คือประกอบสัมมาอาชีพตี้เป๋นสุจริตนะ บ่ก๊าขายของเถื่อน บ่ก๊าขายของผิดกฎหมายเอกอะนะ หก สัมมาวายามะ พยายามชอบ ก็คือเพียรระลึก เพียรละความชั่วนะ เพียรละความชั่ว บำเพ็ญแต่ความดี เจ็ด สัมมาสติ ระลึกชอบ ก็คือทำก๋านด้วยจิตสำนึกเสมอ บ่เผลอพลาด มีสติกำกับอยู่ตลอดเวลา อันนี้เปิ้นเรียกว่าสัมมาสติ กึ๊ดชอบ ระลึกชอบ แปด สัมมาสมาธิ ก็คือตั้งจิตตั้งใจ๋ไว้ชอบ คือคุมจิตคุมใจ๋หื้อแน่วแน่ มั่นคง บ่มีฟุ้งซ่าน อย่างกับเฮาภาวนาก็ดีเนาะ หายใจ๋พุทเข้า หายใจ๋โทออกนี่นะ ควบคุมสติ สัมปชัญญะหรือสมาธิของตั้งใจ๋มั่นดีนี่ มันก็ย่อมจะสำเร็จ คุมจิตหื้อแน่วแน่ มั่นคง บ่ฟุ้งซ่าน นี่นะ อันนี้เรียกว่า มรรคมีองค์แปด สัมมาทิฏฐิเห็นชอบ สัมมาสังกัปปะดำริชอบ สัมมาวาจาเจรจาชอบ สัมมากัมมันตะทำก๋านงานชอบ สัมมาอาชีวะเลี้ยงชีพชอบ สัมมาวายามะพยายามชอบ สัมมาสติระลึกชอบ สัมมาสมาธิตั้งใจ๋ไว้ชอบ รวมมีแปดข้ออย่างนี้เนาะ ใค่ฮู้ก็ไปขยายไปดูหาหนังสืออ่านเอาก็ได้ มันมีอยู่เนาะ ประก๋านตี้สอง อริยสัจสี่ ตี้พระองค์ทรงตรัสรู้นั้น ก็คือ ความจริงอันประเสริฐของอริยะ ซึ่งก็คือ บุคคลที่ห่างไกลจากกิเลส ก็ได้แก่อะหยัง อริยสัจสี่ ก็ได้แก่ นึ่ง ทุกข์ ทุกข์ก็คืออะหยัง ทุกข์ก็คือปัญหาตังหลายตี้เกิดขึ้นกับมนุษย์ บุคคลต้องกำหนดฮู้หื้อเท่าทันต๋ามความเป๋นจริงว่า มันคืออะหยัง ต้องยอมรับรู้ กล้าสู้หน้าปัญหา กล้าเผชิญความจริง ต้องเข้าใจ๋ในสภาวะโลกว่าทุกสิ่งทุกอย่างมันบ่เตี้ยง มีก๋านเปลี่ยนแปลงไปเป๋นอย่างอื่น เฮาบ่ยึดติดนะ เฮาบ่ยึดติดสิ่งต่างๆ เหล่านี้ ประก๋านตี้สอง สมุทัย ก็ได้แก่ เหตุเกิดแห่งความตุ๊กข์ แห่งตุ๊กข์ หรือสาเหตุของตั๋วก๋านสำคัญของตุ๊กข์ ก็คือตัณหา ตี้เฮาตุ๊กข์ตึงวันเพราะเฮามีตัณหานะ ถ้าเฮาบ่มีตัณหามันก็บ่ตุ๊กข์ มีตัณหาน้อยก็ตุ๊กข์น้อยนั่นแหละ มีตัณหานักก็ตุ๊กข์นัก บ่มีตัณหาก็ไม่ตุ๊กข์เนาะ เพราะว่าตัณหาคือความทะเยอทะยานดิ้นรนน่ะ ความอยากอะ คนเฮาถ้ามันอยากมันก็ตุ๊กข์อะเนาะ ถ้าเฮาบ่อยากนักมันก็บ่ตุ๊กข์นักอะนะ เนี่ย ตัณหา หรือเส้นเจื้อกแห่งความอยาก ซึ่งสัมพันธ์กับปัจจัยอื่นๆ ตวย อันนี้คือสมุทัย สาม นิโรธ ได้แก่ความดับตุ๊กข์นะ นิโรธได้แก่ความดับตุ๊กข์ เริ่มด้วยจีวิตตี้อิสระอย่างรู้เท่าทันโลกและชีวิต ดำเนินชีวิตด้วยก๋านใจ๊ธรรมะ มรรคก็ได้แก่กระบวนวิธีแห่งก๋านแก้ปัญหา หรือว่าหนตางเนาะ หนตางแห่งก๋านตี้จะเดิน ตี้จะไป ตี้จะแก้ปัญหานะ มรรคมีองค์แปดประก๋านนี่แหละ ดังกล่าวข้างต้นนี่แหละนะ กิจกรรมก็คือก๋านทำบุญต่างๆ เนื่องในวันสำคัญนี้ เฮาก็จะมีก๋านทำบุญตักบาตรต๋อนเจ๊านี่เนาะ รักษาศีลนี่ ฟังเทศน์ฟังธรรมนะ และมีก๋านสวดมนต์ทำวัตรนะ นั่งสมาธิ นี่เป๋นหน้าตี้ของจาวพุทธเฮาทุกคนนะ บ่ใจ้ บ่ว่าจะเป๋นบรรพชิต พระเณร หรือจะเป๋นอุบาสกอุบาสิกา จาวบ้านทุกคนนั้น จะต้องมีจิตสำนึกในวันสำคัญนี้ แล้วก็หาวิธีก๋านทำคุณงามความดีนะ หื้อเกิดขึ้นทางก๋าย ทางวาจา และทางใจ๋ นี่ เนี่ย บางคนก็อาจจะตั้งจิตอธิษฐาน จะบ่ดื่มสุราภายใน 3 เดือนนี้ ภายใน 3 เดือน บ่ากองเข้าพรรษาปุ๊บหยุดเลย บ่ใก้ บ่ดม บ่ดม บ่ดื่มเนาะ บ่เอามาใก้ ตัดอกตัดใจ๋เลย จิตใจ๋ต้องเข้มแข็งเด็ดเดี่ยว มันจะเป๋นอย่างใดป่อยมันเป๋นไป แหม อย่างนี้ จิตใจ๋เด็ดเดี่ยว มันบ่ได้กิ๋น มันจะกระวนกระวาย ใจ๋บ่ดี อย่างนั้นอย่างนี้ก็พยายามเอาธรรมะเข้าข่ม เอาศีลธรรมนะเข้าข่มนะ ผลสุดท้ายมันก็ผ่านไปได้ ผ่านไปได้สบายสบายนะ อันนี้แหละญาติโยมนะ เข้าพรรษาแล้ว เอา ใผจะตั้งจิตอธิษฐานอย่างใดก็ว่ากั๋นไป ใผจะอธิษฐานรักษาศีลห้า หื้อมันได้ตึงห้าข้อนี่เนาะ เมื่อบ่เข้าพรรษา เฮาอาจจะฮักษาบ่ได้ครบ บ่าเดี่ยวเข้าพรรษาอธิษฐานแถมใหม่ จะเอาหื้อมันครบ เอาหื้อมันได้ ตึงห้าข้อ จะบ่ยอมทำผิดศีล บ่ยอมหื้อศีลมันขาด นี่เนาะ ก็เป๋นบุญญาบารมีนะ ของผู้นั้น ตี้ได้ตั้งจิตอธิษฐาน แล้วก็ตั้งจิตอธิษฐานว่า ตลอด 3 เดือนเข้าพรรษาเนี่ย มันมีอยู่ 13 วันพระ ตึงวันเข้าวันออกเนาะ 13 วันพระ เฮาจะไปวัดทุกวันพระ เมื่อเจ๊าก็จะไปทำบุญตักบาตร ต๋อนบ่ายก็จะไปฟังเทศน์ฟังธรรม พร้อมทั้งนั่งสมาธินะ จะนอนวัดก็ได้ บ่นอนก็ได้ บ่าเดี่ยวนี้บ่ค่อยมีใผนอนนะ เป๋นจาใดก็บ่ฮู้ สมัยก่อนนี่ โอ้โห เมื่อแลงมา ป้ออุ๊ยแม่อุ๊ย สะปายสาด สะปายหมอน สะปายผ้าห่ม เข้าวัดเข้าวามานอนวัด บ่าเดี่ยวบ่คร่ำได้หันนะ บ่ใค่นอนกั๋นนะ แต่ก็ยังดีตี้ว่ายังมาวัดไปวัด ไปฟังเทศน์ฟังธรรม ไปจ๋ำศีลภาวนาอยู่เนาะ นอนบ่นอนนะมันก็บ่สำคัญ จะนอนก็ได้ บ่นอนก็ได้ ถ้าเฮาอยู่ตี้บ้านมันบ่สงบ เฮาก็มานอนวัดเพะ นี่เนาะ ถ้าวัดมันเป๋นตี้สงบแล้วเนาะ ก็แล้วแต่เฮาอะนะ แล้วแต่ญาติโยม กึ๊ดเอา กึ๊ดเอา ทุกสิ่งทุกอย่างทำได้หมด ถ้าเฮาจะเยียะ ถ้าเฮาจะทำเหียอย่างเนาะ เอาละ ต่อไป ก็คงจะมาว่ากั๋นเถิงภาษิตตี้นำขึ้นเบื้องต้นนะ ตี้ตะกี้เนี่ย ว่า คุณวา จาตโน คุณัง แปลว่าผู้มีความดี จงรักษาความดีของตนไว้ ผู้มีความดี ก็คือ บุคคลผู้ปฏิบัติตนอยู่ในโอวาทของพระพุทธเจ้าสามอย่างนะ คือผู้ที่มีความดีนี่นะ คือบุคคลผู้ปฏิบัติอยู่ในโอวาทของพระพุทธเจ้าสามอย่าง สามอย่างนั้นคืออะหยัง ก็คือ หนึ่ง ไม่ทำบาปทั้งปวง นี่เนาะ สอง ทำกุศล ทำความดีให้ถึงพร้อม และสาม หมั่นทำจิตของตนให้บริสุทธิ์ผ่องใส อันเนี้ยเป๋นคำสอนของพระพุทธเจ้าโดยย่อ ในคำสั่งสอน 84,000 พระธรรมขันธ์ เมื่อย่นย่อหื้อเหลือน้อย ตี้เฮาควรจ๋ำได้ง่าย ก็มีเพียงสามประก๋านเท่านั้น นั่นก็คือ หนึ่ง ไม่ทำบาปทั้งปวง สอง ทำกุศล ทำคุณงามความดีให้ถึงพร้อม และสาม หมั่นทำจิตของตนหื้อบริสุทธิ์ผ่องใส อันเนี้ย ญาติโยมสาธุชนตังหลายตี้เป๋นจาวพุทธนะ ต้องจ๋ำไว้ดีๆ นะ เวลาเกิดคนอื่นเขามาถาม เช่นอย่างศาสนาอื่นเนาะ เปิ้นอาจจะมาถามเฮาก็ได้ว่า ท่านนับถือพระพุทธศาสนา ในหลักธรรมคำสอนของพุทธเจ้า เปิ้นสอนว่าจาใดพ่อง อย่าเปิ้นถามเฮาอย่างอี้เนาะ เอ้า เฮาก็กึกกึกกึ่งกือนี่ ตอบเปิ้นบ่ได้อะเนาะ เพราะฉะนั้น ต้านตังหลายฟังในคืนวันนี้แล้วหื้อจ๋ำไว้ นำไปตอบได้อย่างสบายสบาย พระธรรมกำสอนของพระพุทธเจ้ามันมี 84,000 พระธรรมขันธ์ก็จริง มันมีนัก มีเยอะ มีมาก เฮาต้องใจ๊เวลาในก๋านศึกษาในพระไตรปิฎก 45 เล่ม เล่มนึ่งก็หนาเต้าฝ่ามือนี่ เฮาจะมีเวลาไปอ่านเสี้ยงค่อยไหวเนาะ แต่ว่านะ ใน 45 เล่มนั้น เปิ้นย่นย่อหื้อเหลือเพียงสามข้อ คือ หนึ่ง พระพุทธเจ้าสอนหื้อละบาป หื้อเว้นจากก๋านทำบาปทั้งปวง หมายความว่าบาปทั้งปวงนั้นมีหยังพ่อง ก็มีนักอะ บาปสะปะอะ ตี้มันบ่ดีอะ นะ หนึ่ง ไม่ทำบาปทั้งปวง นี่เนาะ สอง ทำกุศลความดีให้ถึงพร้อม สาม หื้อหมั่นทำจิตใจ๋ของตั๋วเองหื้อบริสุทธิ์ผ่องใส แค่นี้แหละ ตอบง่ายๆ เว้นทำชั่ว ทำความดี ทำใจ๋หื้อสะอาด เออ สามอย่างเนี่ย เป๋นหลักคำสอนของพระพุทธเจ้า ขอหื้อจ๋ำไว้ดีๆ เกิดมีคนมาถามก็เอาเนี่ยตอบ บ่ต้องไปว่าหยังนัก พระพุทธเจ้าท่านสอนอะไร ท่านสอนโดยย่อสามอย่างเอง ตอบไปเลย มีหยังพ่อง ก็คือ หนึ่ง พระพุทธเจ้าสอนบ่หื้อเฮาทำบาปทั้งปวง หื้อละเว้นจากก๋านทำบาป สอง พระพุทธเจ้าสอนให้ทำคุณงามความดี ให้ถึงพร้อม สาม พระพุทธเจ้าสอนให้ทำจิตใจ๋ของต๋นหื้อสะอาดผ่องใส เนี่ย จบเลย สบายมาก นะ บ่ใจ้เปิ้นถามเก้อเก้อเกิ่งเก้อ จะว่าหยังก็บ่ว่า บ่สมกับเป๋นจาวพุทธอะเนาะ กำว่าพุทโธแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบานน่ะ เป๋นว่าบ่ฮู้ลู้นน่ะ บ่ตื่นลู้นน่ะ บ่เบิกบานลู้นน่ะ เนาะ เพราะฉะนั้นเฮาต้องเป๋นจาวพุทธ เฮาต้องเป๋นผู้รู้ ผู้ตื่น ผู้เบิกบาน นั่นก็คือ พระพุทธเจ้าสอนโดยย่ออยู่สามประการ คือ หนึ่ง สอนให้เว้นจากกรรมทำชั่วทั้งปวง ที่เรียกว่าเป๋นบาป สอง พระพุทธเจ้าสอนให้ทำคุณงามความดีให้ถึงพร้อม ทั้งกายวาจา และใจ๋ เนาะ สาม พระพุทธเจ้าสอนหื้อหมั่นทำจิตใจ๋ของตนเองหื้อสะอาดผ่องใส ตอบเต้าอี้ก็สบายมาก 100 คะแนน 1,000 คะแนน ล้านคะแนน เนาะ อันนี้ข้อหนึ่งผ่านไป ที่เรียกว่า คุณวา จัตตโน คุณัง แปลว่าผู้มีความดีจงรักษาความดีของตนไว้ ความดีก็คือบุคคลผู้ปฏิบัติธรรม หรือปฏิบัติตนอยู่ในโอวาทของพระพุทธเจ้าสามอย่างนั่นแหละ ข้อที่สอง รักขยานาคตัง ภยัง แปลว่าพึงป้องกันภัยที่ยังมาไม่ถึง ภัยคืออะหยัง ภัยก็คือสิ่งที่เกิดขึ้น นะ ภัยก็คือสิ่งที่เกิดขึ้นแล้ว อำนวยแต่ความทุกข์ความพินาศมาให้ มีอยู่สองประการ หรือสองประเภท ก็คือ หนึ่ง ภัยภายนอก ภัยภายนอกได้แก่อะหยัง ได้แก่อัคคีภัย ไฟไหม้ โจรภัยก็คือโจ๋รมาปล้นมาจี้มาลัก เป๋นต้น เนาะ วาตภัยก็คือลมมาปั๊ด นะ อุทกภัยก็คือน้ำมาท่วมมาปั๊ด เนี่ย เป๋นภัยทั้งนั้นเลย อันนี้เปิ้นเรียกว่าภัยภายนอกนะ ทีนี้ภัยภายในล่ะ ภัยภายในได้แก่กิเลสตัณหา นี่ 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 นะ ได้แก่กิเลสตัณหา กิเลสคืออะหยัง ก็คือเครื่องเศร้าหมอง บ่ผ่องใสอะ จิตใจ๋ขุ่นมัวนั่นแหละ คือกิเลส กิเลสก็คือเครื่องเศร้าหมอง ตัณหาก็คือความทะเยอทะยานดิ้นรน ตี้เข้ามารุมมาตุ้ม มารุกรานจิตใจ๋ของเฮา หื้อกึ๊ดในสิ่งตี้บ่ดี หื้ออู้ในสิ่งตี้บ่ดี หื้อทำในสิ่งตี้บ่ดี เนี่ย เรียกว่ากิเลส บุคคลพึงระวัง ต้องระวังป้องกั๋นภัยต่างๆ เหล่านี้ บ่หื้อมันเกิดขึ้น แต่เมื่อยังมันมาบ่เถิงต๋น ก็หื้อป้องกั๋นไว้ก่อน โดยความบ่ประมาท และก็ดำรงจีวิตอยู่ด้วยก๋านประกอบคุณงามความดี ไว้สำหรับเป๋นเสบียง เปื้อเตรียมพร้อม ภัยตี้ห้ามบ่ได้ ก็คือมรณะภัย ภัยคือความต๋าย มันจะมาเถิงเฮาเมื่อใดก็ยังบ่ฮู้ได้ เนี่ย เฮาก็ต้องป้องกั๋นไว้ก่อน ป้องกั๋นบ่หื้อมันต๋ายกา บ่ใจ้ ป้องกั๋นบ่หื้อมันต๋ายเวย เนาะ อันต๋ายนี่มันต้องต๋ายแน่ ป้องกั๋นบ่ได้ แต่บ่หื้อมันต๋ายเวยอะ ป้องกั๋นได้เนาะ หื้อมันต๋ายจ๊าๆ หรือต๋ายปู๊นก่อน อายุนักๆ เมินๆ นี่ บ่อายุสั้นปันต๋ายนะ อายุยืนยาวนาน บางคนเป๋น 100 กว่าปี๋อะ บ่เป๋นหยังอะ ต๋าดีหูดี กิ๋นข้าวลำ เนี่ยเนาะ บุญของเปิ้นน่ะเนาะ อันเนี้ยทุกคนนี่ปรารถนา ปรารถนาขอหื้อมีสุขภาพดีอะ เถิงมันบ่มีเงินมีทอง บ่มีข้าวมีของ ขอหื้อสุขภาพดีก็แล้วกั๋น สุขภาพเฮาดีเนี่ย มันเป๋นสุขแล้วนะ เนาะ ถ้าเฮามีเงินมีทอง มีข้าวมีของ เป๋นแสนเป๋นล้าน หรือหลายๆ ล้าน แต่ว่าร่างก๋ายบ่สมบูรณ์น่ะ มีแต่โรคภัยไข้เจ็บเบียดเบียนเนี่ยเนาะ บ่มีความสุขเลย ข้าวของต่างๆ เหล่านี้ เหล่านั้นมันก็บ่มีความหมายอะเนาะ แล้วก็เงินทองเหล่านั้นก็บ่สามารถตี้จะยื้อจีวิตของเฮาหื้อยืนยาวนานต่อไปได้อะ นะ เพราะฉะนั้นเฮามีทรัพย์ภายนอกแล้ว เฮาก็ต้องมีทรัพย์ภายในดังตี้ว่าแล้ว ตี้ตุ๊ลุงเกยบอกเกยกล่าว ว่าทรัพย์ภายในมันมีอะหยังพ่อง ทรัพย์ภายใน มีหยังพ่องอะ สัทธาธนัง สีละธนัง หิริธนัง โอตตัปปะธนัง อย่างนั้นน่ะ จาคะธนัง สุตะธนัง เนี่ย ปัญญาธนัง อย่างนั้นเนาะ นั่นแหละคือทรัพย์ภายใน เฮาต้องสร้างขึ้นมานะ อย่างสร้างศรัทธา ธนัง คือทรัพย์ คือศรัทธาเนี่ย เฮาก็ต้องเป๋นศรัทธาญาณสัมปยุตนะ ถึงจะเรียกว่าทรัพย์คือศรัทธานะ คือเจื้อในสิ่งตี้ควรเจื้อ แต่เจื้อแบบมีเหตุมีผลนะ บ่เจื้อหลงงมงาย ถ้าไปเจื้อหลงงมงาย เป๋นศรัทธาญาณวิปยุตเนี่ย อันนี้มันบ่ใจ้ทรัพย์ภายในละ เนาะ เพราะทรัพย์ภายในนั่นเปิ้นว่าเจื้ออย่างมีเหตุผลเนี่ย นะ อันเนี้ยญาติโยมตังหลาย เฮาก็สร้างกะ เฮามีทรัพย์ภายนอกแล้ว เฮาก็สร้างทรัพย์ภายในไว้แถม สร้างไว้เตื้อเล็กเตื้อน้อยนะ สัทธาธนัง ก็หื้อมีศรัทธา ความเจื้อความเลื่อมใส ในพระพุทธ พระธรรม พระสงฆ์ นี่ ในป้อในแม่ ในครูบาอาจ๋ารย์ ในพระมหากษัตริย์ เนี่ย เฮ้ย ถ้าเฮาทำได้อย่างนี้ ได้จื้อว่าเฮาเกิดมาบ่เสียทีชาติเกิด นี่ บ่เสียทีชาติเกิด ถ้าเฮาบ่ได้ประพฤติปฏิบัติต๋ามนี้ อาจจะเสียทีชาติเกิดก็ได้ อาจจะเสียทีชาติเกิดก็ได้นะ อันนี้เป๋นธรรมะเนาะ ญาติโยมตังหลายได้ยินได้ฟังกั๋นไปก็กึ๊ดพิจารณาเอา ว่ามันจะสมจริงหรือไม่ เป๋นอย่างใดอย่างนี้ อย่างนั้นจริงไหม เนี่ยเนาะ ก็กึ๊ดพิจารณาเอา เอาละ ก็คงจะบรรยายไว้เพียงเต้าอี้ กำเดียวเฮาก็จะได้เตสน์ธรรมปื๊นเมือง เรื่องอะหยังก็ แมวขนคำเนาะ ผูกตี้สี่ก่ะ แต่ก่อนตี้จะฟังนั้น ธรรมอะหยังนี้ เฮาก็จะมาประกาศอนุโมทนาเหียสักหน้อย เพื่อเป๋นก๋ำลังใจ๋เนาะ ขออนุโมทนาขอบใจ๋ขอบคุณ ในคุณงามความดี ในบุญในกุศล ของแม่อุ๊ยแก้ว ก้อนแป้น พร้อมด้วยลูกหลาน ซึ่งเดินทางมาจากบ้านห้างต่ำนะ บ้านห้างต่ำ อำเภอแม่อายปู้นนะ บ่ใจ้ห้างต่ำ อำเภอเวียงป่าเป้า เออ บ้านห้างต่ำนี่มีปู๊นแหมบ้านน่ะเนาะ บ้านห้างต่ำ ตำบลแม่นาวาง อำเภอแม่อาย จังหวัดเชียงใหม่ โอ้ วันนั้นเปิ้นปาลูกปาหยังเปิ้นมาหา มาวันก่อนบ่ปะตุ๊ลุง เพราะบ่ได้โทรมา เออ บ่ปะสังกำ เยียะจาใดจะปิ๊กไป แม่อายก็ไก๋เจ้นล้ำ จะมาแถมก็เปืองเวลาเปืองน้ำมันรถอี้เนาะ ก็เลยไปนอนโรงแรม เออ นอนโรงแรมแถวๆ ตี๋นดอยจ๋อมผ่อนี่เนาะ ใก้ๆ ตุ๊ลุงดอย นอนคืน และแถมวันก็เลยมาแหมกำ ตี้วัดห้างต่ำ จะปะตุ๊ลุงหื้อได้ พอดีวันนั้นตุ๊ลุงก็อยู่พอดี ก็เลยปะกับแม่อุ๊ยนะ เออ แม่อุ๊ยก็เอาอันก๊วยบ่าขนัด เอาแก้วมังกรนี่เนาะ มาตาน มาถวาย พร้อมตังปัจจัยแถม 1,500 บาทเนาะ อาตมาก็เอาเข้ากองทุน อันเนี้ย คือก๋านเผยแผ่เนี่ย พุทธศาสนาเนาะ เอาไว้เป๋นทุนเป๋นรอน ซ่อมเครื่องต่างๆ ตี้มันอาจจะลุจะเสียไปนะ อย่างตี้อันแล้วๆ มานี่ก็ซ่อมเสี้ยงไปอยู่ 2,000 ป๋ายอะเนาะ ซ่อมอินเทอร์เน็ต ซ่อมอันคอมพิวเตอร์ นี่ เออ อันนี้ก็ขอสาธุอนุโมทนา ขอหื้อบุญฮักษาคุ้มครองป้องกั๋น หื้อแม่อุ๊ยอยู่ดีสบาย ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไป ขอเป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินเมิน อายุแม่ก็ดูเหมือน 84 86 ปี๋อย่างเนี้ยเนาะ ขออายุมั่นขวัญยืนเนาะ ขอขอบใจ๋อนุโมทนาเน่อ อยู่ดีมีสุข อ่ะ ประกาศอนุโมทนาแล้ว ต่อไปมาว่าหยังกั๋นแถม เอ้า มาเล่านิทาน ตุ๊ลุงนี่มันหุมนิทานเนาะ หุมเล่านิทาน นิทานอันนี้ฟังได้หมด บ่ว่าคุณหนู บ่ว่าคุณป้อคุณแม่ คุณปี้ป้าน้าอา คุณยาย คุณปู่ นิทานเรื่องนี้ มีจื้อเรื่องว่าอะหยัง วันหลังจะอ่าน อันเล่าไปแล้วกั๋นนี่ กาหลอกตั๋วเอง หน้าตี้ไปหลอกคนอื่นเนาะ มาหลอกตั๋วเก่าอะ กา กาตี้ฮ้องก้า ก้า ก้า เนี่ยเนาะ ก้า ก้า เนี่ย โอ้ กาเนี่ย มันไปอยู่ประเทศอินเดียปู้น ไปเป๋นนักอะ ถ้าแล้วเฮาไปฮ้องสนั่นปั่นปื้นเนี่ย เออ บ้านเฮาบ่ค่อยได้ยินเนาะ บ่ค่อยจะมี เออ เขาไปฆ่ามันต๋ายปะทกปะเสี้ยงอะ เออ กา กา เนาะ วันหนึ่ง เทพจูปิเตอร์ อันนี้เป๋นจื้อเนาะ จื้อหยังบ่ฮู้ จื้อว่าเทพจูปิเตอร์ ได้ประกาศว่าจะแต่งตั้งนกที่มีขนสวยที่สุด ขึ้นรับตำแหน่งราชานก นี่หรอ เปิ้นจะเลือกนกตั๋วใดตั๋วนึ่ง ตี้มีความสวยงาม และมีร่างก๋ายสง่าผ่าเผย นี่เนาะ ขึ้นเป๋นตำแหน่งราชานก คือเป๋นราชาของนกตังหลาย ทีนี้ก๋าเนี่ย มันก็อยากจะได้ตำแหน่งอันนั้น นี่ ก๋านี่มันก็อยากจะได้ตำแหน่งอันนั้น แต่ว่ามันกึ๊ดว่าคงเป๋นไปบ่ได้อีหรอก เพราะว่าขนของมันมีแต่สีดำสนิทเท่านั้น เพราะขนของมันมันบ่มีสีสวยสีงามเนาะ มีแต่สีดำมิดหมีอะ เปิ้นคงจะบ่เลือกมันอีกอะ ทีนี้ก๋าเมื่อมันกึ๊ดได้อย่างนี้ว่า มันมีแต่ขนสีดำเนี่ย มันบ่สวยบ่งามเนี่ย มันจึงเดินไปตี้ลำธาร เดินไปตี้ลำธารตี้พวกนกตังหลายต่างก็ปากั๋นไปอาบน้ำตี้ลำธารนั้น เพื่อทำความสะอาดขนของตั๋วเองอยู่ เมื่อนกเหล่านั้นบินกลับกั๋นไปหมดแล้ว มันสังเกตหันขนนกหลากสีสัน ตี้นกตั๋วอื่นๆ ได้ทำร่วงไว้ตกอยู่ตี้หั้น นี่ มันจึงเลือกเอาแต่ขนนกอันตี้สวยงามตี้สุดมาผูกเข้ากับตั๋วเอง คล้ายๆ ว่าเอามาปักมาแซมขนดำของมันนั่นแหละ พร้อมกับแต่งหน้าแต่งต๋าหื้อลอ เออ สวยสดงดงามขึ้นมา บ่เป๋นก๋าตี้ดำแล้ว หลังจากตี้เทพจูปิเตอร์พิจารณาอย่างรอบคอบแล้ว ก็จึงเลือกหื้อก๋าได้รับตำแหน่งราชานก เพราะเหตุว่าก๋ามีขนงามอีหลอ มันบ่ดำเหมือนก๋าตั๋วอื่นๆ ลักแต๊มันเอาขนของนกต่างๆ ตี้มันหล่นตกอยู่หั้นน่ะ เอามาแซมขนมันนะ เรื่องมัน ขณะตี้นกตั๋วอื่นๆ ตี้อันสลัดขนตกอยู่ตรงนั้น เมื่อมันหันขนของตน จูปิเตอร์ก็เลือกเอาก๋าน่ะเป๋นราชาแห่งนกตังหลาย ทีนี้นกตังหลาย ท้าพิสูจน์ตัวท็อปของวัสลีน ปากั๋นทักท้วงขึ้นก่ะ ว่าก๋าน่ะ ขนของมันบ่ใจ้สวยสดงดงามอย่างอั้น มันดำ นี่เนาะ อันนั้นมันเป๋นขนของข้าลูกน่ะ ตี้ข้าสลัดตกตี้อันไปอาบน้ำ นี่เนาะ ไอ้ก๋านี่มันขี้โลภขี้ขโมยนะ นี่เนาะ หมู่นกหมู่นั้นปากั๋นหันขนของตั๋วเองก็จ๋ำได้เนี่ย แล้วเกิดความสงสัย ก็จึงปากั๋นไปลุมจิกก๋า ลุมจิกก็คือลุมไปเอาไปสับอะ สับแล้วตี๋นดีดอะ เหมือนกับไก่ชนกั๋นเนี่ยเนาะ อ้าว ปากั๋นไปลุมจิกก๋า ทีนี้ก๋าก็ได้รับบาดเจ็บนี่เนาะ แล้วก็นกหมู่นั้นก็ปากั๋นถอนขน ตี้เป๋นขนของตั๋วเองนะ ออกจากตั๋วก๋า เอาออกจ๋นหมดเลย ทีนี้ก๋านี่บ่งามละ บ่สวยละกำนี้นะ ดำมิดหมี่เหมือนเดิม เผยหื้อหันขนตี้แท้จริงของก๋าแล้วต๋อนนี้ ไอ้ขนตี้มันงามๆ สวยๆ นั่น นกหมู่นั้นปากั๋นเอาออกหมดเลย ปากั๋นไปสับออกหมด นะ ทีนี้สุดท้ายก๋าก็คือเป๋นก๋าเหมือนเดิม รูปร่างดำเหมือนเดิม นะ เนี่ย อันเนี้ยก็คือเป๋นนิทานตี้สอนหื้อเฮาฮู้ว่า ความโลภและความหลงมักนำไปสู่หนตางแห่งหายนะ เนี่ย ความโลภก็คือใผ ก็คือก๋า โลภอยากได้ต๋ำแหน่ง นี่เนาะ เป๋นราชาแห่งนกตังหลาย ก็เลยไปเอาขนของนกต่างๆ มาปักมาแซมขนของตั๋วเอง อันนี้เป๋นความโลภเนาะ แล้วก็ไปหลงมัวเมาตั๋วเองว่าเป๋นผู้ฉลาด มันแบบฉลาดแกมโกง นี่เนาะ มันบ่ใจ้ฉลาดแบบซื่อตรงอะ เป๋นฉลาดแบบแกมโกง เนี่ย นำไปสู่หนตางแห่งหายนะ ก็คือได้รับบาดเจ็บจากนกตังหลายเหล่านั้น ปากั๋นไปสับไปดีด เอ้ย เนาะ มันเป๋นอย่างเนี้ยว่านะ มันเหมือนกับคนเฮาบางคนนะก็หาเนาะ ก็คือความสามารถอย่างตั๋วเองบ่มี ก็ไปอู้โม้โอ้อวดว่ามีความสามารถทำนั่นทำนี่ได้อย่างนั้นอย่างนี้อะ มีแต่อู้ มีแต่คุยอะ ทำจริงๆ จังๆ ก็ทำบ่เป๋น บ่ได้ เนี่ย อย่างเนี้ย นี่ก็ต้องเสงี่ยมเจียมตั๋วเอาเนาะ เอาละ ญาติโยมตังหลาย ก็มาเถิงช่วงนี้แล้ว ช่วงตี้ว่าเฮาจะได้เตสน์ธรรม นะ ก็แมวขนคำ ผูกตี้ 4 เรื่องราวจะเป๋นจาใด กำเดียวก็ลองฟังไปเนาะ เอ้อ ถ้าแล้วนี่มันตึกอะหยังก่อ จ๋ำได้อยู่ก้า ตี้อันมหาสัตว์เจ้าจื้อว่าบุญบ่เศร้าจุมปูราชกุมารเนาะ จุมปูราชกุมาร กับพรานดงดานผู้เฒ่าเข้าป่าเศร้าหายต๋า ก็ปาเอาแมวคำขาปี้จั้น เตียวสอดด้านดงลี นี่ มันจะตั้งนี่ไป เสียงก็บ่เต้าใดเนาะ ก็จะเตสน์ไปต๋ามนี่ จะตึกไหนตึกหั้นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต รุทธะเกวะนัง คันत्वा มหาโพธิสัตโต สุวัณณาภิลาเลนะ วะนัง คันत्वा เจนะ คะเล คันत्वा มรณัง ปัตโตตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่อันมานั่งอยู่นำหน้า ต่างก็ผาถนาใฝ่ห้อยยังสุขจื้นจ้อยสามประก๋าน คือสุขสำราญล้ำยิ่ง มีจุสิ่งดังประสงค์ ในแขวงของลุ่มฟ้า คือโลกลาเมืองคน สุขเมืองคนเต๊ต้องแดนเขตห้องเมืองสวรรค์ เป๋นนิรันดร์ค่ำเจ๊า บ่ฮู้โศกเศร้าเคืองกา มีตัณหาดับวอด คือได้เถิงยอดเนรปาน จึงหื้อตานข้าวน้ำวัตถุพร้อมปัจจัยศีลดวงใสสะอาด บ่รักษา บ่ได้ขาดฮักษา ปากั๋นมาพร้อมหน้านั่งอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบัดข้อบาลี ว่า ตะโต ทุลเกวะนัง ดังนี้เป๋นต้น ติดสืบส้นตวยไปบัดนี้แด่เต๊อะ ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าบุญบ่เศร้า จุมปูราชกุมาร กันนาพรานดงดานผู้เฒ่าเข้าป่าเศร้าหายต๋า ก็ปาแมวคำขาปี้จั๊นเตียวสอดดั้นดงรี หน่อมุนีคือสอดกานิงรอดในใจ๋ ว่ากั๋นจักปิ๊กไปคืนสู่ ยังตี้อยู่ในเมืองต๋น บุญเรืองป้อเจ้าก็ไม่เอาโกธา ต๋นมารดาแม่นาก็ป๋องข้าตึงวัน กำมาสั่งตันจักลากหื้อได้จากมาไกล ควรนาตัดใจ๋ไปนา บ่จักกว่าคืนหลัง หน่อพุทธังยอดซอย กึ๊ดข้าคอยหลายประก๋าน มีใจ๋ผ่านไหม้หมาด น้ำต๋าหยาดปังลง เตียวเข้าดงป่ากว้าง ต๋ามกำสั่งเดิมที ลูกไม้มีหลายหลาก ต๋ามใจ๋หากจักกิ๋น พ่องหล่นต๋ามดินยายหยาด ส้มและฝาดสูนก๋าน พ่องหวานมันจื้นจ้อย คือขนุนหอยจ๋ำลำ ก้อยตีบคำเหลืองอ่อน มีจุบ่อนดงรี หมากเก๋นมีหลาย และหมากไฟแผ่เป๋นสาย ต๋าเสือยายหมากเต๊า ลางเตื้อย่ำมาดินโลดินแดง ต๋าวันแลงหย่อนห้อย จักลับเลี่ยมน้อยดอยผา หน่อพุทธาหนุ่มเนา ปาเอาปี้เจ้าแมวคำ นอนก๋างดงดำมาป่าไม้ มืดเสียงควายไพศาล แหงนผ่อบนต๊องฟ้า มีเมฆฟ้าดำหนา ฝนตกมาบ่ขาด ลมปัดวาดมาซ้ำ หนาวยิ่งล้ำปอสั่น ดุกเอ็นลั่นภายใน หน่อหัวใจ๋ยอดซอย ก็กล่าวถ้อยขี่ยากับแมวคำขาปี้เจ้าว่า สองเฮานี้เล่าสั่งเคืองขี แม่ต๋ายหนีพรากหน้าเป๋นกำพร้า ตังผลาญสายวงวาน ปาปู่ปี้น้องอยู่เวียงใจ๋ ต่างสุขใจ๋จื้นจ้อย เฮาต่ำก้อยอนาถา มีปิตาป้อเจ้า บ่เหมือนคนหนุ่มเฒ่าญิงจาย กันแม่บ่ต๋ายกล้าพราก เตี้ยงบ่ลำบากตกผลาญ หน่อโพธิญาณน้อยนาฏ ยินไม่หมัดหมองใจ๋ ลิร่ำไรหลายแลว่าแม่ เฮ้ย แม่เป๋นเจ้า สังด่วนเข้ามรณา ลูกบ่นำนาจักใหญ่ กำมาไขว้เติงตาน ได้ฮับขันไปก่อนละ ยังบ่อนหอคำ ลูกบ่นำจักแผ่ แตนกุณแม่สายใจ๋ โบราณไขกล่าวจี๊ว่ากุณแม่นี้หลายหลาก คือมีมากล้นฟ้า หลายยิ่งกว่าสากร แม่เมื่อหมอนคลาดกลอย ดังเฮือน้อยนาวาสู่กงกา แม่ใหญ่อาจล้มไขว้กลางหน ตุ๊กข์ทารนมากเต้าเตี้ยงจุ่มน้ำวำไว้ ดังแม่เฮาต๋ายนี้ไส้ และเฮาไว้ตังสองตุ๊กข์มาป๋องไหม้เดือดอยู่บ่เหือดคืนวันแลนา ว่าอั้นแล้วเจ้าหน่อแก้วตะลงธรรมก็ไขกำตันเล่าไว้ซึ่งเจ้าเตวดา ว่าสุนันตุโพนาโต เตวะสังขาโย ดูราเตวดาตังหลายเหย มวลหมู่อันฮักษาอยู่กู้พิมาน ในดงดานป่าใหญ่พับเสี้ยงไขว่จุมปู ขอเอ็นดูตั๋วข้า อันพรากหน้ามาไก๋หลงดงไพรป่าไม้ ขอเตปะไท้จี้จ้องหื้อเตียวต้องไปดี หน่อมุนียอดซ้อยลิร่ำถ้อยหลายประก๋าน หิมพานต์ป่าใหญ่ดักเสียงไขว่เย็นวอย ตั๋วบนดอยเถื่อนทองบ่มีเสียงร้องอันใด สองสายใจ๋ยอดซ้อยยินอ่อนม้อยหลับไปก็มีหั้นแลนา ปุณณทิวาเสกั๋นวันรุนรุ่งแจ้ง อาทิตย์ปุ้งเรืองราย สองสายใจ๋หน่อเนาก็ลงจากเก๊าลุกขา ดันดงหน้าป่ากว้างต๋ามกำสร้างเดิมอ่อนนะ เตียวดงดอนดันป่าลังเตื้อกว่าลงห้วยเหวลิงจ้วยผาจัน 15 วันจอบไขว่ก็ปะใส่ตูบน้อย ซึ่งสองเฒ่าว่าขนพราน ว่าสองขาหลานหน่อแมวน้อย ได้ต๋ามก้อยเครื่องขี่ดง หลงดงหลีป่าไม้ บ่ฮู้ใต้และเหนือ ป่าจุดเจือตกออก บ่ฮู้ดาวขอกแดนใด ขออาศัยยังจอดหื้อหิวหอดหมายหาย ขอต๋ายายปู่ป้า เอ็นดูข้าคนพราน ปันอาหารข้าวน้ำว่าตูพร่ำต๋ามมีแล้ว ไขว่าตี้บอกเล่าตั้งแต่เก๊าเดิมมา หื้อสองขาป้าปู่ได้พร่ำฮู้ต๋ามลาย ก็มีหั้นแลนา อาทาในกาละนั้นเล่า สองขาเฒ่าคนพราน ฟังหน่อโพธิญาณกล่าวถ้อย ยินต่ำก้อยขี่มอง น้ำต๋านองย้อยหยาดบ่ได้ขาดลำไหล แล้วก็จ๋ากำไปตันต่อ ว่าดูราเจ้าน้อยหน่อเด็กขา ป้าแมวมาเป๋นกู้เข้ามาสู่เฮือนเฮา จุ่งฟังเอา ถ้วนตี้เฮาจักจี้ไขจ๋า ว่าสองเฮารานี้เล่าบ่มีลูกเต้าในต๋น ตุ๊กข์อับจ๋นกั๋นอยากหาเลี้ยงปากต๋ามพราน ก๋านว่าหลานหน่อเนา บ่ใคร่เต้าเมือเมือง ย้อนกำเคืองแม่นา ป่องจักฆ่าเอาต๋าย อย่าได้หมายไปสู่ยังตี้อยู่แดนใด จุ่งอดใจ๋อยู่ป่ากับปู่ป้าคนพราน เป๋นดังหลานลูกเต้าป๋า ปันตาปันดังแมวเจ้าขุนคำ ก็อย่านานำไปจาก กึ๊ดจักลากลาหนีแด่เต๊อะ ตังสุตวาในกาละนั้นไส้ พระตี้ไหว้จุมปูราชฟังโอกาสไขจา แห่งสองขาผู้เฒ่าคะนิงเล่า ภายในก็มีใจ๋จื้นจอย ปาแมวน้อยผู้เป๋นปี้เข้าไปตี้เกหา ส่วนสองขาขี้ไร้ก็เอาลูกไม้หัวมัน นำมาปั๋นยื่นต้อนเจ้าน้อยอ่อนบุญมี แล้วก็ไขวาตีกล่าวต่อว่า ดูราเจ้าน้อยหน่อบุญนา เฮาอนาถายากไร้เซาะสอดไส้หากิ๋น ขุดต๋ามดินหาเผือก เซาะไส้เลือกหามัน ต๋ามดงตันป่าไม้ บ่ห่อนได้เครื่องขี่ เถิงบ่มีหลายหลาก ใจ๋นั้นหากเจยบาน บ่ใจ๋หาญหยาบจ๊า เว้นบาปกล้ามัวดำ ใจ๋เป๋นธรรมบ่ขาด มีศีลสะอาดฮักษา โบราณจ๋าแต่ไท้ไขกล่าวไว้ปันหมาย ว่าคนญิงจายลางพอง อยู่ในห้องเกหา สูงสุดต๋าก้ำฟ้า ใจ๋ต่ำกว่าดินดานนะ พ่องก็ตกผ่านกั๋นยาก ตุ๊กข์ลำบากอนาถา อยู่เกหาเฮือนต่ำ ใจ๋นั้นซ้ำมาสูงหลาย คนญิงจายโลกไตมีพร้อมไขว่นานา โบราณจ๋ากล่าวจี๊ หากแม่นตี้ต๋ามกำ ดูราเจ้าบุญนำกิ๋นกู้ อยู่กับป่าปู๋ดงไพร จุ่งคะนิงในตังต่อ ว่าเป๋นดังป้อกุณนา เป๋นดังมารดาแม่เจ้าปู่ป้าเฒ่าสองขา ไขกิริยากล่าวถ้อย มีบ่น้อยหลายประก๋าน หื้อเจ้ากุมารจุมปูราช ฮู้แจ้งขวาดต๋ามมี ก็มีหั้นแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไป ไปนาเจ้าหน่อราพุทธา อยู่กับสองขาขี้ไร้ตุ๊กข์โศกไหม้ แต่ก่อนบ่ก่อฮู้ผ่อนมาหายหนี ก๋านใดมีก็บ่คลาน บ่ดื้อด้านนอนวัน ลางเตื้อผันเข้าป่า เอาแมวกว่าตวยไป สอดดงไพรห้อมห้วย ได้หยวกกล้วยตองปี๋หน่อเห็ดมี ผักไม้อันกิ๋นได้นำมา ตกแต่งดามื้อข้าว หื้อสองเฒ่ากิ๋นกั๋นเป๋นนิรันดร์จ้าใจ๋ บ่เว้นไว้วันใด สองเข็ญใจ๋ปู่ป้า ฮักเจ้าหน่อราเหลือหลาย เป๋นดังสายหน่อเนื้ออันสืบเจื้อในต๋น หน่อตัสสะพลน้อยอ่อนอยู่ในบ่อนเกหา กับสองขาขี้ไร้ อายุได้ 17 ปี๋ บ่กึ๊ดหนีพรากหน้า ไปอยู่กว่าแดนใด ส่วนแมวขนใสนั้นเล่า บ่โศกเศร้าเคืองขี มีตั๋วปี๋อ้วนใหญ่ ลางเตื้อไต่ผายผาน เข้าดงตันสอดล่า หาซากสัตว์ป่ากว้างฟาน อันต๋ายผ่านกั๋นอยากลือ เป๋นซากเสือหมี ซากราชสีมาใน ต๋ามดงไพรป่าไม้ กั๋นหาได้นำมา หื้อหน่อพุทธาน้องเนา กิ๋นกับข้าวแลงงาย สองบุญผายปี้น้อง อันอยู่แห่งห้องดงดาน กับสองผานผู้เฒ่า สู่ค่ำเจ๊าคืนวันก็มีหั้นแลนา เถกะติวะสัง ยังมีในวันนึ่งเล่า แมวหนอเน่าคนคำ กำจักนำจ่องก้องใคร่แอ่วต้องดงตาล จึงใค่ปันบอกเล่า หื้อน้องเจ้าต๋ามหลายว่า ดูราบุญผายเหยนาฏน้อง ปี้ใคร่แอ่วต้องแดนไก๋ ต๋ามดงไพรป่ากว้าง ต๋ามใฝ่อ้างจักหัน สัก 3 วันเป๋นมอก จักปิ๊กปอกคืนมา กนิษฐาน้องปี้จุ่งอยู่นี่ ต๋ามกองอย่าลิป่องสอดลา อย่าแอ่วป่าแดนไก๋ เยียวว่ามีภัยใหญ่น้อย มาจ่องฮอยเบียนตั๋ว จุ่งปัดปัวค่ำเจ๊า ยังสองเฒ่าปู่ป้า แมวอาจกล้าคนคำ มาไขจ๋ากำโอกาส บอกเจ้าน้อยนาฏบุญนา หน่อพุทธาหนุ่มเนา ก็ตอบเล่าจ๋าไขว่า กั๋นปี้จักไปดันกว่า แอ่วสอดล่าดงตาล บ่หลายวันดั่งอั้น ขอปี้ดันไปดี โจคใจ๋มีแต๊เล่า จุ่งมีแก่ปี้เจ้าบุญนา ปันปิ๊กมาหาน้องแด่เต๊อะ ว่าอั้นตี้นั้น แมวคนคำอาจกล้า ก็สยองขึ้นฟ้า บัดเดี่ยวข้ามดอยเขียวดันเถื่อน บ่มีเปื้อนตวยมา เตวดามวลหมู่ฮักษาอยู่ไพศาล ก็บันดลใจ๋เจ้า หื้อไต่เต้าไปสู่ ยังตี้อยู่ปาราณสี แมวก็คะนิงมีฮู้แจ้งตี้อยู่แห่งของต๋น จึงจ้อมมาคนหนุ่มเฒ่าเตียวเตยเข้าเวียงใจ๋ ยามต๋าวันใสตกต่ำจักมืดค่ำจ๋นต๋า ก๋านมืดมาจุจอดก็ไปรอดแก้วกู้ยังตี้อยู่ของต๋น เตียวเวียนวนลืมเล่ามาตี้เก่าเกยนอน ยินอาวรณ์โศกไหม้ริร่ำไม้มัวปริเวทนา เกยเอาลูกอ่อว่าอโหวาตะเวนอ นาการัง อันว่าเวียงอันนี้แต่ก่อนกี้เกยรุ่ง วรรณะปุ้งต่อต๋า บัดนี้นาหม่นเศร้าบ่เหมือนเก่าเดิมอ่อน ห้องหอนอนของแม่ก็มีแต่ยายยาย อู่แม่เกยไกว แต่ก่อนเกยเอาลูกอ่อนผารม ปันกิ๋นนมค่ำเจ๊า เกยป้อนข้าวอาบน้ำ จำระพร่ำขัดสี เกยปัดหวีเลื้อยไล่ ยามหิ้นยุงไต่ก๋าหญ้า ผ่อวัตถาผ้าเสื่อก็เก่าเกื้อขี้หมอง ดูเข้าของเครื่องใจ๊ แหวนแม้วใส่คำแดง ป๋าต๋าแฝงซุบสอดสบายรอดแลคำ แว่นวางต๋ำหน้าป๋อง แม่เกยส่องแยงเอา ผ้ากู่เจ้าผืนอาจใสวาวาดเรืองงาม แม่เอาไปต๋ามบ่ได้ เต้าละไว้ต๋ายไป สูสัมปติหมายมากเต้า หวังลูกเต้าตังสองได้แตนของไปนา แม่ก็ซ้ำกว่าต๋าย หนีมาละปุรีแก้วกู้ ละลูกอยู่ปายหลัง อ นิจจัง บ่เตี้ยง ฮู้ความยังไปมา มนุษย์สาหลายแล วันเกิดแต่นั้นไส้ ฮู้เสี้ยงไขว่หันหน วันต๋ายต๋นไปหน้า บ่ฮู้กว่าวันใด โบราณไขเป๋นแก่น หากมีดแม่นเป๋นจริงนะ จุ่งคะนิงใจ๋จอด หมั่นกึ๊ดรอดเป๋นหมาย เถิงความต๋ายม้วยมอง รีบก่อสร้างตางดี ละเว้นหนีตางบาป อันกล้าหยาบนานา ส่วนแมวคำขานั้นเล่า หันตี้เก่าของตั๋ว ดูหมองมัวหลายแล ตี้นอนแม่สายใจ๋ มีสายใยเก่าเกื้อ เป๋นอยากเยื่อดูหมอง น้ำตานองอาบย้อย ลิล่ำถ้อยหลายประก๋าน ก็มีหั้นแลนา ตี้นี้จักวันนา จะเล่าเถิงนางบาปเศร้าภากิญา ใจ๋นางปาลาหยาบจ๊า อันป๋องฆ่าหน่อมุนี นางกาลีใจ๋ถอย กันผาสูตรลูกน้อยบุตรี จื้อเกสีหน่อไท้ ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้ง พระจึงแสร้งเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา อันว่านางภากิญาเมียน้อย ผู้มีใจ๋ถอยสามัญ มักบาปหาญถอยร้าย ก็ซ้ำผาสูตรได้บุตตา ลักขณาบ่เศร้า เป๋นลูกเจ้าทัดทอง ญาติป๋องฮักมาก ป้อแม่หากเจยโจม จึงใส่จื้ออุดมน้อยนาถ ว่าเจ้าไจยราชกุมาร ว่าอั้นแลนา อันว่าเจ้าไจยราชกุมาร จ๋ำเริญบานขึ้นใหญ่ บ่เมื่อยไข้หนาวใน บ่เป๋นอันใดสักสิ่ง จ๋ำเริญยิ่งเร็วปัน อายุผันมาได้ 15 ปี๋ ไขว้เติงมา มักปาลากล้าหยาบ บ่สุภาพต๋ามธรรม มักไขกำต่อต้ากับหมู่ข้าคนใน ด่าจาวไตไพร่ราช ด่าอามาตย์เสนา ดื่มสุราน้ำเหล้า บ่ขาดเหล้าตึงวัน ก๋านพนันก็บ่เว้น หุมก๋านเล่นจุประก๋าน เป๋นอันธพาลจ้าถอย บ่ใฝ่ห้อยตางดี ก๋านงานมีก็ขี้คร้าน บ่เอาถ่าน เอนยานเป๋นลูกเต้าผู้บ้านเสียเปล่า ลูกเต้าเจ้าเสียดาย คนหญิงใจ๋ตั๋วเต้า เล่ากั๋นซะเซ้าเนืองนานนะ ว่าลูกเต้าหอจันทร์ผู้นี้ บ่เหมือนคนก่อนกี้ เดิมตี้สังบ่ดีกล้าหยาบ มักขนาบเขขา เจ้าประจาไพร่ใต้ หื้อเดือดไหม้หมองพลาน ปั้นดั่งเจ้ากุมารจุมปูราช น้องแมวตั๋วอาจขนคำ ไขจากำก็ม่วน ปากบ่ห้วนหาหนี กิริยามีอ่อนก้อม ฮู้ก้มน้อมวันตา เต้าปิตาต๋นป้อ ฟังกำส่อจ๋าไข จ๋ำเสนาในบาปใบ้ เอาลูกไท้ในอกไปไหลตกแม่น้ำ บ่หันซ้ำปอสอง เจ้าเมืองหมองโศกเศร้า กองหาเจ้าแลงงาย เจ้าเมืองหลายมวลหมู่ ต่างกล่าวอู้จ๋าไข พับเวียงใจ๋ใหญ่กว้าง ต่างก็อ้างกองหาหน่อพุทธาตี้ไว้ พับเสี้ยงไขว้ จุคนคนก็มีหั้นแลนา กิริยาดังฮู้มานี้เล่า นางหนนเฮาเกสีราชบุตรี ยอดซ้อยลูกเมียน้อยภากิญา นางหนอละเกสี ข้าดังมีกึ๊ด ข้านัง ข้าดิงมีกึ๊ดรอดเถิงเจ้ายอดกุมาร อันเสนาหาร ใจ๋ถอยนำไปปล่อยลอย ถอยลอยไหล เป๋นสันใดนั้นเล่า จึงตันเล่าจ๋าถามเป๋นกำงามบ่ไร้ ว่าดูรานางก้อมใจ๊ตาสา เฮานี่นาใค่ฮู้ ว่าเจ้ากิ๋นกู้จุมปูราชกับแมวอาจขนคำ อันเสนานำไปปล่อย มีโต้ษใหญ่น้อยสันใด จึงเอาไหลน้ำกว้าง จักม้วยม้างเป๋นผี หรือจีวิตมีใค่ฮู้ จึงกะอู้ต๋ามรายแด่เต๊อะ ว่าอั้นตี้นั้นนางก้อมใจ๊ตาสีก็ไขว่าตี้ กล่าวเล่าตั้งแต่เก๊าสุดป๋ายว่า ดูรานางผายเหย ยอดซ้อยอันกุมมารน้อยนั้นนา เป๋นลูกนางปทุมมาน้อยนาถ อันเป๋นราชเตวี นางบุญมีหน่อเน่า เกิดลูกเต้าเป๋นจาย ก็ยังหมายบ่แล้ว มีแมวผ่องแผ้วขนคำได้นานำมาเกิด ลูกผาเสริฐตังสอง อายุป่องขึ้นใหญ่ปี๋ป๋ายไขว้เติงมา แม่มารดานั้นโสด กำตั๋วหดมาตัน ได้ดับขันธ์กล้าพรากต๋ายลาจากโลกา ละบุตราหน่อล่า เป๋นกำพร้าโศกไหม้ ข้าก้อมใจ๊อดสาเลี้ยงกั๋นมาบ่ขาด ต๋นเต้าราชผู้บานก็มีราชโองก๋านแต่งไว้ กับนางนาฏไท้ภากิญา หื้อได้มาเตียมบาทเป๋นนางนาฏเตวี บ่เถิงปี๋ขวบเข้า นางหน่อเน่าแม่ไท้ก็หื้อเสนาใหญ่ใจ๋หาญ นำเอาสองกุมมารหน่อน้อย ใส่แปป่อยลอยไหล เป๋นสันใดไปฮู้ จักมีอยู่หรือว่าต๋าย บ่กึ๊ดหมายฮู้แจ้งแลนา ตังสุดว่าเมื่อนั้นนางเกสีน้อยนาฏฟังถ้อยวาดขีญา อันนางตาสาบอกเล่า ยินโศกเศร้าหมองใจ๋ น้ำต๋าไหลอาบย้อย จะกล่าวถ้อยกำมาดี ว่าดูรานางตาสีเหย ก้อมใจ๋ สองหน่อไท้กุมาร มีโต้ษปานสังพ่อง สังเอาอาล่องน้ำไหล สังมีใจ๋หยาบจ๊า บ่กึ๊ดหน้ากึ๊ดหลัง บาปป๋าปะปังตอบสาย จักตกร้ายเคืองกาบัดนี้นา สองเจ้าจักต๋ายเล่าม้วยม้าง ตี้น้ำกว้างณตี้ หรือว่ามีจีวีอยู่ในป่า ขอสอดล่าคืนมา นางจ๋าจ๋าไห้ไห้ แล้วตวยไต่ผายผันจากหอจันทร์ตี้อยู่ เข้าไปสู่เรือนหลวง บนหอโขงผาสาทตี้อยู่นางน้อยนาฏปทุมมา อันเป๋นแม่หน่อพุทธายอดซ้อย และแมวน้อยขนคำก็มีหั้นแลนา ตาตา ในกาละนั้นเล่า กะนางหน่อเน่ามารอด ก็ได้ตอดต๋าหันยังแมวมันตั๋วปู้ ฮ้องไห้อยู่ริมเสา เอ้า แมวฮ้องไห้ มันไห้จาใดนี่ เฮ าได้ยินก้ามันฮ้องอะเนาะ ว้าว ว้าว แมวไห้อย่างใดบ่ฮู้เน่อ นางคิงเหล่ายอดซ้อย กึ๊ดค้าค้อยไปมา ว่าแมวตั๋วนี้นา องอาจเตี้ยงเป๋นเจื๊อจาติรงกูล ต๋นมีบุญอันใหญ่ ขนตั๋วไขว้เป๋นคำ งามหนานำใจ้จ๊า นางหน่อหล้าเกสี คะนิงมีรอดไขว้ ว่ารอยจักใจ้แมวขนคำ อันเขานำไปไหลยังน้ำใสแม่กว้าง บ่ม้วยม้างมรณา จึงปิ๊กมาคืนสู่ ควรจักอยู่จ๋าถาม หื้อฮู้ความถี่ถ้อย นางหน่อน้อยกึ๊ดแล้ว ใจ๋ผ่องแผ้ว ยินดีก็มีหั้นแลนา นิฏฐิตัง ขีญา สังวรรณนา วิเศษจ๋าฮ้องเหตุจุมปูราช พญาแมวขนคำ ผูกถ้วนสี่ เต้านี้เต้าอี้ ก็บังคม ผูกหน้าก้อยฟังถมแถมใหม่ ผูกห้าต่อไป เน่อเจ้าก็บังคม สมเร็จเสด็จ แล้วเต้านี้ก่อนแลนา เสียงดาขบพด เฮาซ้ำเป๋นหวัดเหีย เจ็บคอเหีย แต่เจ๊าก็ไปคลินิก นึกว่าจะได้มาจัดเนี่ยเหรอ ไปคลินิก หมอเปิ้นก็เอายามาหื้อกิ๋นตะกี้ละ เนี่ย เถิงได้เข้ามาจัดรายก๋านได้เนาะ แต่เสียงก็ยังพอหายไปพ่องอยู่ ก็บ่เป๋นหยัง ฟังได้เนาะ อันเนี้ยผูกตี้สี่ แมวขนคำ จบแล้วไปแล้วเน่อ วันพัดหน้า เฮาก้อยมาฟังผูกตี้ห้าแถมเนาะ มันจะเป๋นอย่างใด อันนี้เฮาบ่ต้องสรุปหื้อฟังอะเนาะ เพราะว่าเวลามันก็น้อย และแถมยังก็เตสน์แบบว่าไปเรื่อยๆ หื้อศรัทธาญาติโยมฟังเอาอย่างเดียว บ่มีก๋านบรรยายอะหยังสักอย่างเนาะ ก็ขอขอบใจ๋เน่อ อนุโมทนา ขอบพระคุณทุกคนทุกท่าน ตี้ได้สดับรับฟังเนาะ เรื่องแมวขนคำ วันพูกก็เป๋นวันโกน วันฮือก็เป๋นวันทำบุญเข้าวัสสาเนาะ ทุกคนทุกท่านก็คงจะไปวัดไปวากั๋นนะ คนนักคนหลายเน่อ ต่างคนก็ต่างจะไปเข้าวัสสาเนาะ มันอาจจะมีอยู่เป๋นบางคนบ่พร้อม บ่มีเงินบ่มีทองเนาะ บ่มีหยัง บ่ฮู้ว่าจะไปวัดตานหันเข้าหาใผอย่างใด ก็บ่เป๋นหยังนะ เฮาบ่มีสตางค์ เฮาไปก็ได้ เอาข้าวเหียปั้นก็ได้ ไปเจาะใส่บาตรเนาะ เฮาก็ได้บุญละ ได้ทำบุญกับเปิ้นเข้าวัสสา ต๋อนบ่ายเฮาก็ไปฟังเทศน์แถม เฮามีสลึง 50 ก็เอาจ่อมหั้นไป บ่เป๋นหยัง บ่มีสักบาท ยกมือไหว้สา อนุโมทนา อันเนี้ยเปิ้นเรียกว่าอนุโมทนามัย บุญอันเกิดขึ้นจากก๋านอนุโมทนาส่วนบุญ สา เฮาก็ได้แล้วนะ ได้บุญแล้ว นี่นะ ญาติโยมนะ อ้าว ต่อไปเฮาคงจะบ่มีหยังละ ก็จะเปิดโอกาสหื้อแก่ญาติโยมตังหลาย โทรเข้ามาเนาะ ใผอยู่ตี้ไหน แห่งหนตำบลใด ฮับฟังเป๋นจาใด ในคืนวันนี้ ชัดเจนบ่ชัด ดีบ่ดี ม่วนบ่ม่วน อันม่วนแต๊ๆ บ่ม่วนนู่นเนาะ เดี๋ยวก่อนเน่อ อ้าว ฮะ เดี๋ยวก่อนเน่อ ไหว้สากะ ไหว้สา ไหว้สา ฮะ อนุโมทนา ว่าจะใด โทรจากไหน ฮะ อ๋อ ชัดเจนดี อยู่ไหน อยู่ไหน แม่อยู่ไหน ฮะ อยู่เซ็นทรัลวังเหนือลำปางเจ้า อ๋อ อยู่เซ็นทรัลวังเหนือลำปางเนาะแม่เนาะ เจ้า แม่จื้อ เจ้า แม่เรือนสันตอ เจ้า เออ ดีละ เซ็นทรัลวังเหนือลำปางเจ้า เออ ดีละ ดีละ ฟังอยู่เนาะแม่เนาะ เจ้า ฟังอยู่ เออ ได้หยัง ยังได้พ่อง ได้ก็ก้า ก็ว่าฟังบ่ได้ บ่ได้สักอย่าง เจ้า นั่นน้อยใจ๋เนาะ เออ เออ น้อยใจ๋ เออ สังเวช สังเวชแต๊ เออ สังเวชของเจ้าน่ะก่ะ แต๊ เจ้ากุมารกับแมวขุนคำน่ะก่ะ เออ เนาะ เจ้า เจ้า เออ บุญมีบ่ต๋ายแม่ เจ้า เออ ได้กลับคืนมาหา เจ้า บ้านหาเมืองอยู่เนาะ เจ้า อ่ะ อนุโมทนาเน่อแม่เน่อ เจ้า อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัย เหมือนกั๋น อยู่ดีมีสุข เออ ไข้เจ็บ เจ้า สาธุ สาธุ อ้าว สายต่อไป สายตี้สอง มีกาบ่มี มีก็เข้ามา เข้ามาได้เลย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้เสียงใผจ๊ะ เสียงชัยปราการ แม่ศรีทร บาทอุดมนะ เออ โอ้โห เสียงแจ๋ว ม่อนแต๊ ไหว้สาเจ้า ฟังจากไหน พระบาทอุดม ฮะ เออ หายแซ็บ เอ้า ใผเข้ามานี่ เอ้า ฮับอันนี้ก็มา อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โทรมาจากบ้านโฮ่งไว้เน่อ เออ โฮ่งลำปูน อยู่แม่สายทองนะเจ้า เออ แม่สายทองบ้านโฮ่งลำปูน เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะแม่เนาะ ฟังสถานีไหน เจ้า อันวัดห้วยจ๋องสัก 98.75 นะเจ้า อ๋อ วัดห้วยจ๋องสัก 97 เจ้า 8675 เสียง เนาะ ตุ๊ลุงเตศน์ธรรมก็ชัดดีเจ้า โอ้ สุดท้ายบ่ค่อยชัดเน่อ ปากได้เขาบ่ออกอ่ะ เออ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เออ อนุโมทนา ติดต๋าม สาธุ สาธุเจ้า เออ กราบไหว้สาเจ้า เออ อนุโมทนาสาธุ เออ สาธุ สาธุ เอาสายต่อไป สายตี้สี่ ได้ไปฮับไปสามสายแล้วเนาะ เอาสายตี้สี่มาแล้ว อ่ะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง เออ มาแล้ว มาแล้ว ป้อบุญธรรมบ้านโป่งหนอง แม่เป่านะครับ ป้อบุญธรรม แม่รัตนาเนาะ บ้านโป่งหนอง ครับ เวียงป่าเป้าเนาะ ป้อเนาะ ฟัง ครับ ดอยหมอกกับฟังไหน ฟังสถานีดอยหมอกครับ เออ ชัดเจนดีเนาะ ตี้แม่ขจานก็ออกครับ ตี้แม่ขจานออกก่อ ครับ เออ ออกอยู่เหมือนกั๋นเนาะ ของอัน ของแม่อนงนะ ออก เออ ของแม่อนง สองตี้ ครับ อ๋อ ของแม่อนงเนาะ แม่อนงเปิ้นก็สัญญาณไปเนาะ เออ ขอบใจ๋ ครับ อนุโมทนาเน่อแม่อนง ตี้ได้เกาะสัญญาณ ครับ ครับ เทศน์ไปหื้อแก่ญาติโยมตังหลายได้ยินได้ฟังเนาะ เออ ครับ ขอหื้อบุญกุศล ส่งธรรมะเถิงในบ้านในจองเลยเนาะ เออ นั่นกะ ดีละ ดีละ อนุโมทนาตวยเปิ้นแต๊เนาะ เออ เปิ้นเกาะสัญญาณหื้อเนาะ เออ ดีแต๊ ดีแต๊ ครับ ครับ อยู่ดีมีสุขเน่อ เออ ครับ ไหว้สาครับ เจริญปอน เจริญปอน เอาสายต่อไป มีเก่าจ้า มีมาเรื่อยๆ อ๋อ ของแม่อนง แม่อนง เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุงคลายเครียด เออ แม่ ถ้าจะเตศน์ธรรมมาเตศน์สักกำเนาะ ฮะ ถ้าจะเตศน์ธรรมเนี่ยมาเตศน์สักกำเนาะ เตศน์แล้วเหรอ ตะกี้เหรอ เออ บ่ตันฟังสักกำกว่า โอ้ย บ่ได้ฟังสักกำดิ เออ ฟังไม่ฟัง แต่มันเขาโทรมาอู้แม่อุ๊ยอะ เออ บรรยาย บรรยายแล้วเตศน์ธรรมอะ เตศน์ธรรม เตศน์ธรรม 20 30 นาทีก่อน เออ จบไปแล้ว ผูกตี้สี่ แมวขนคำ อ้าว แม่อุ๊ยฟัง ไม่ฟังเรดิโอนะเจ้า เออ ดีละ ดีละ อนุโมทนา สาธุ ชัดเจ นเจ้า เป๋นก๋ำลังใจ๋ ก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ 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 อ้าว สายต่อไป เอา มาแล้ว มาแล้ว เอ้า มีไหนอ่ะ ไปไหนหะ หลุดไปหะ อ้าว เจริญปอน ไหว้สาหลวงป้อเจ้า อ้าว จากไหน ฮะ แม่สลัดเจซ้อนนะเจ้า อ๋อ แม่สลัดเจซ้อน ฟังเป๋นใยบ้างแม่ ฟัง เจ้า ฟังชัดเจนอยู่ ฟังธรรมก็ม่วนดีเลยเจ้า อ๋อ ม่วนอะหยัง ม่วนเสียงกะ ม่วนทำนอง เสียงก็ดีก็รู้เจ้า มันกะ เออ ดีละ ดีละ บ่ดีไหนก็ติต้อยมาจ๊ามาก่ะ บ่เป๋นหยัง เจ้า บ่หื้อเป๋นบาป บ่หื้อเป๋นกรรม ติเปื้อก่อ ติเปื้อก่อ เปื้อยอ เปื้อทำลาย นี่เนาะ เจ้า เออ อายุ วัณโณ สุขัง พลัง เน่อ แม่ เจ้า สาธุ อยู่ดี เจ้า สบาย อ่ะ สายต่อไปเนาะ เฮาก็เอากั๋นไปเรื่อยๆ อ้าว มีก็หามา เข้ามา ถ้ามีก็เข้ามาเรื่อยๆ 081-993-4074 อ่ะ เนาะ อ่ะ เจริญปอน นมัสการครับ เออ ป้ออ้ายกา ครับ เออ ป้ออ้ายดอนจันทน์ ป่าจันทน์เนาะ ครับผม เออ ฟัง ชัดเจนดีครับ ตุ๊ลุง ฟังอัน ได้หมอก ได้หมอกครับ อ๋อ เรดิโอเนาะ ครับผม คนของโยม ครับ ครับ จารุณี เออ ครับผม ว่าได้ฝนตกก่อ ฮ้อน ตกเจ๊านะครับ ตกเจ๊าเนาะ ครับผม คือมันตกเมื่อคืนดีน่ะเนาะ มันหลับม่วน โอ้ ถ้ามันตกเมื่อคืนดีครับ หลับ เออ หลับดี งานเฮาก็บ่จะได้เยียะเนาะ พักผ่อนอะ ครับผม ครับ เออ เป๋นหยัง มันต๋ามธรรมชาติมัน ธรรมชาติของมัน มันตกมันได้จ้างมันเต๊อะ ครับ เออ อ่ะ อนุโมทนา สาธุ ครับ กราบนมัสการครับ เออ อยู่ดีมีสุข ป้ออ้าย อ้าว นี่ มานี่อีกหนึ่งสาย เจริญปอน กราบไหว้สาตุ๊ลุงใจ๋ดีเจ้า อ้าว ป้อใจ๋ดีก่ะ ใจ๋ดีก่ะ ไปฮู้ได้ไหน ฮู้ก่า ฮู้ตุ๊ลุงใจ๋ดี อู้กำม่วน อันใด เทศน์กำม่วนเจ้า อ๋อ เทศน์กำม่วนก่ะ แล้วฮู้ความก่ออีกก่ะ แล้วก็จ๋ำจื้อได้ก่อ ฮู้ความก่ออีกก่ะ อันอย่างนี้ อันนี้ เจิญเน่อ เฮาจั่งบ่ค่อยจ๋ำ แม่ศรีกุล ตันธุระ บ้านหนองลอง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า เออ แต่ แม่ศรีกุล เจ้า ตันธุระ บ้านหนองลอง เจ้า อำเภอเมือง จังหวัดลำปาง ดู ลำปาง โอ้ เจ้า ลำปางหนา เออ ลำปางหนา มาไก๋เลยนี่นา เนาะ เจ้า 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 เออ ฝนตกก่อเจ้าปุ้น โอ้ ตกก่อเจ้า เจ้า เออ ตกก่อเจ้า ตกตึงวันน่ะเนาะ เออ ตกตึงวันน่ะ ดีแม่ มันชุ่มเย็นดี เจ้า มันจุ่ม มันเย็นดี พืชพันธุ์ธัญญาหารก็จะได้งอกเงย ปลูกฝังอะหยังก็จะขึ้น จะดีเนาะ เจ้า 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 เออ เฮาก็ปลูกต๋อนเนี้ยก่ะ ต๋อนตี้ฝนมันตกดิ ก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ เออ ขอบใจ๋เน่อ อนุโมทนา เจ้า ขอบคุณ สาธุ สาธุเจ้า สาธุ สาธุ อนุโมทามิ ได้ยินเสียงตุ๊ลุงแล้วดีใจ๋ขนาดเลยเจ้า เออ ดีใจ๋ สบายใจ๋ดีเนาะ เจ้า เจ้า ดีละ ดีละ หลับดีฝันดีเน่อ อ้าว สายต่อไปเนาะ มีอยู่ก่อ เฮายังมีเวลาแถมอยู่นะ อ้าว เจริญปอน นมัสการเจ้า อ้าว เจริญปอน จากไหนจ๊ะ จากยายพร ร่องบัวแดง ร่องบัวแดง เจ้า อำเภอดอยสะเก็ดกา เออ สันกำแปงกะ โอ้ สันกำแปงเนาะ บ้านร่องบัวแดง อำเภอสันกำแปงนี่เนาะ จังหวัดเชียงใหม่ เจ้า เออ ฟังกูเดี๋ยวนี้เป๋นว่าบ่ใจ้เบอร์โทรนั่นวะ ฮะ เขาเรียกเป๋นเบอร์โทร 52992 นี่มันจะกะ เออ มันมีสองเบอร์แม่ ก็ได้ ยายจั่งฟังอัน แม่จั่งฟังอันน่ะ เบอร์นั่นน่ะ เออ ศูนย์ มันมีนะ 0819934074 แล้วมีแหมเบอร์ 0818108219 เออ สองเบอร์นี่ เบอร์ใดก็ได้ เจ้า ว่าเอาเบอร์นี่ใหม่เดี๋ยวนี้นี่ เบอร์หยัง เบอร์หยังนี่ 993 กะ 081 นี่นะกะ 993 นั่นกะ อ๋อ 0819934074 โอ้ อันนี้เป๋น 20 ปี๋แล้ว เฮาตึงเปลี่ยน เลขนี้แหละ ตี้ฟังวัดไผ่หินเนี่ยล่ะ อ๋อ ฟังแต่วัดไผ่หินนะ 104 เจ้า อ๋อ 104 ได้ โอ้ ฟังย้อยโทรบ่ติดเนาะ เออ เป๋นจะเบอร์โทรนั่นน่ะเมาะว่ะ เออ อันใด บ่เป๋นหยังแม่ เจ้า ติดแล้ว บ่าเดี่ยวนี้ติดละ ดีละ อนุโมทนาเน่อ สาธุ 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 อยู่ดีมีสุขเน่อ อายุมั่นขวัญยืน เจ้า เป๋นร่มโพธิ์ร่มไทรของลูกหลานไปเมินๆ นานๆ เอา ได้แหมสองสาย เจริญปอน นี่สายตี้นึ่งแล้วเนาะ ไหว้สาเจ้า เจริญปอน จากไหนจ๊ะ แม่น้อยต้าโทก ตำบลดงผาย อำเภอเมืองลำปางเจ้า อ๋อ แม่น้อยต้าโทก ตี้ปะกั๋นตี้อัน ถ้าแล้วเนาะ เจ้า เออ ตี้ มจร น่ะ เออ มจร แม่นๆ เออ อยู่ดี เมินแล้ว บ่ได้ยินกั๋นนะ อันแต๊ เมินแล้วอี้ บ่เมินก่ะฮะ ฮะ เออ เมินแล้ว ตะคืนจะโทรหาตุ๊อันนี่แล้ว ลุงดอย ลุงดอยอะ เออ ตุ๊ลุงดอย โทรหาแต๊ เจ้า เออ แต่เจ้าเปิ้นแตนต้านพระครูก่ะ อ๋อ น่ะ แม่อยู่ดีสบาย มาออกแล้วว่ะ ลุง ฮะ กูแต่บ่ได้ยินเสียงว่ะ โอ้ ได้ยินก่ะ เฮาจัดมาสองสามเตื้อแล้วเหรอ สองเตื้อแล้ว วันใดตี้ตุ๊ลุงดอยแตนน่ะ อ๋อ อันนี้ตี้ผัดก่อนนั่นแล้ว ผัดก่อนนะ ผัด จ๊ะ ผัดก่อนนี่เฮาลงออกอยู่ แล้วผัดดีแหมเฮาก็ออกเนี่ย นะ อ๋อ ขอบใจ๋อนุโมทนาเน่อแม่เน่อ อยู่ดีมีสุข เอา ต๋อนนี้ก็หมดเวลาแล้วแม่เนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อ ปะกั๋นใหม่